감사, 대풍전 감사. 안녕하세요. 오늘은 언니 덕분에 구독자 5명이 돼서 실시간 켜봤어요. 구독자 5명 너무 감사드립니다. 두탕님 안녕하세요. 근데 초면에 반말 자주 해주세요. 근데 무슨 웃긴 일이 있나요? 저도 같이 웃고 싶네요. 네? 두탕님 말이 너무 심하셨어요. 저도 언니 덕분에 이렇게 5명이라도 됐는데. 눈팅맘님 너무 감사드려요. 혹시 반모 되나요? 날심녀야. 두탕님이야말로 임차하지 마세요. 님 임차하는 거 꼴보기도 싫거든요? 저 기분 안 좋아서 끌게요. 그리고 두탕님 다음에 꼭 복수할 거예요. 언니! 아, 왜? 나 윤차당했어. 응, 바비 인형 사달라고 하는 거 다 알아. 아니, 그게 아니고 진짜라니까. 이 언니가 한두 번 속냐? 안 되겠다. 내가 캡처해준 사진 보여줄게. 자. 이게 뭐야? 뭐긴 뭐야. 내가 윤차당했다는 증거지. 그러니까 빨리 복수 좀 해줘. 알았어. 이 착한 언니가 빨리 복수해줄게. 라고 할 줄 알았냐? 이 언니가 비싼 몸인데 이런 증거 갖고 복수해주긴 좀 그렇고. 진짜. 이번엔 또 얼만데? 뭐 이번엔 좀 깎아서 세종대왕님 한 장이면 되겠다. 이거 내 전재산인데. 알았어. 오케이, 언니가 당장 실시간 킬게. 내 동생은 나만 괴롭힐 수 있어. 안녕하세요. 오늘은 기분이 안 좋네요. 사람들 더 오시면 말씀드릴게요. 네. 제 동생이 오늘 윤차를 당했거든요. 근데 그 윤차하신 분 닉네임이 두에서 턱으로 끝나는 닉네임이에요. 아니 저기요. 제가 근데 님이라고 했나요? 이 세상에 두턱이라고 하는 닉네임 올려있어요. 찔리시나 보죠? 맞다. 님이 잘못한 게 너무 많으시니까 찔리시나 보죠. 그러면은 님이 이 시청자분들한테 부치를 당해서 개자갈을 해서 그 노숙에 끌려가서 콩밥을 먹는 게 나을까요? 아니면 지금 저한테 사과를 해서 지금이라도 벌을 안 받는 게 나을까요? 그리고 님 윤차를 하면 몇 배 아니면 10배로 더 돌아오는 법이에요. 몰라? 두통님 사과 안 하세요? 그리고 여러분, 방금 제가 말했던 말이 두통님의 실체입니다. 이번만 봐드릴게요. 다음부터는 절대 그러지 마세요. 그럼 안녕.